హైజీనిక్ రావాలి అంటే ఇట్లా ఏది పెట్టినా సరే డ్యూయల్ జోన్ ఆన్ చేసుకోవాలి, స్టీమ్ ఆన్ చేసుకోవాలి, హై టెంపరేచర్ ఆన్ చేసుకోవాలి, ఎక్స్ట్రా డే పెట్టుకొని స్టార్ట్ కొట్టేస్తే క్లియర్గా వస్తుంది. హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ లక్ష్మీ కుర్తి వ్లాగ్స్. ఈరోజు వీడియో వచ్చేసి అన్బాక్సింగ్ వీడియో అండి. ఇదైతే ఎల్జీ డిష్ వాషరు రీసెంట్గా తీసుకున్నాం. మేము డెమో చెప్పడానికి వచ్చారు. ఇది తీసుకొని 1 వీక్ అయిందండి. డెమో చెప్పినప్పుడు వీడియో తీసాను, అది మీకు ఇప్పుడు చూపిస్తున్నాను. ఒక 1 మంత్ వాడిన తర్వాత గిన్నెలు బాగా క్లీన్ చేస్తుందా లేదా, ఎలా పనిచేస్తుంది అనేది నేను మీకు మళ్ళీ రివ్యూ ఇస్తాను. ఇప్పుడైతే డెమో చూసేయండి నాతో పాటు మీరు కూడా. వీడియో చూసే ముందు నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. 2 ర్యాక్స్ ఉంటాయి మేడం, ఓకేనా? ఏ ర్యాక్ ఆ ర్యాక్ సెపరేట్గా వేసుకోవాలి. మీరు పెద్ద బౌల్స్ అనేది కింద పెట్టుకోవాలి. మామూలు ప్లేట్లు కానీ స్పూన్స్ అయితే ఇక్కడ, ఓకేనా? ఇవన్నీ స్పూన్స్. ప్లేట్లు అయితే ఇలా పెట్టాలి మేడం, ఓకేనా? క్రాస్గా పెట్టాలి, లేకపోతే పట్టదు కదా. చూసుకోండి పడుతుందా లేదా. పట్టలేదంటే కొంచెం ర్యాక్ కింద కనుకోండి. ఒకవేళ హైట్ ఉండే ప్లేట్లో ఇది హైట్ ఉంది కదా, ర్యాక్ కింద కనుకోండి, ఓకేనా? లేదు నాకు నార్మల్గా ఉన్నాయి చాలా అనుకుంటే నార్మల్గా తీసుకొని ఓకేనా? ఈ కింద బ్లేడ్ ఉంది కదా, ఇది తగులుతుందా లేదా చూసుకోవాలి. తగలకూడదు కింద కింద కూడా సేమ్ పెట్టినప్పుడు ఆ బ్లేడ్ కూడా కింద బ్లేడ్ ఉంది కదా, ఇది కూడా తగలకూడదు అనమాట. ఇది ఉంది కదా, మీ బట్టలు మీ దాంట్లో ఏమన్నా వంటలో ఉన్న మట్టి కానీ కరేపాకు వచ్చేస్తాయి, తీసుకొని క్లీన్ చేసుకోవాలి. రోజు 2 రోజులకు ఒకసారి చేసిన ప్రాబ్లం లేదు, రోజు చేసిన ప్రాబ్లం లేదు. ఇది మళ్ళీ అన్లాక్ అనమాట, ఓకేనా? ఈజీగా వచ్చింది. ఇది మరి అడ్డం వస్తుంది ఇలా అనుకోవడం, చూసుకోవాలి మీరు అలా చూసుకొని ఏదో పెట్టుకొని తీసుకోవాలి. అంతేగా. ఇది కూడా సేమ్ స్పూన్స్ కి ఏదైనా కార్నర్ పెట్టుకోవచ్చు, ఇక్కడైనా పెట్టుకోవచ్చు, ఏ కార్నర్ అయినా పెట్టుకోవచ్చు. లేదా అది అవసరం లేదంటే పైన దాంట్లో పెట్టుకోవచ్చు. ఎక్కువ ఉంటే ఇది వాడండి, ఎక్కువ లేకపోతే పక్కన పెట్టేసి, లేకపోతే పక్కన అసలు పక్కన పెట్టేసుకోవచ్చు. ఓకే, ఇది పట్టుకోండి. ఇక్కడ ఇవన్నీ కదా, ఇవి ర్యాక్స్ అనమాట. ప్లేట్స్ పెట్టుకోవచ్చు, చిన్న చిన్న ప్లేట్స్, ఇక్కడ పెద్ద ప్లేట్స్. లేదు వద్దు అనుకుంటే మూసేసుకొని పెద్ద బౌల్స్ ఉంటాయి కదా, ఆ బౌల్స్ పెట్టేసుకోవచ్చు. ఇప్పుడు పెద్ద కుక్కర్లు అలాంటివి కూడా పెట్టుకోవచ్చుగా దాంట్లోనే. గిన్నెలు కుక్కర్లు లాంటివి దాంట్లో పెట్టుకోవచ్చు. 2 అర్లేనా వచ్చేది దీనికి? 2 మేడం, డిష్వాషర్ అంటే 2 అవుతుంది. ఏదైనా 2ఏనా? 16 ప్లేట్స్ అయినా అది 2 అంతేనా? 3 ప్లేట్స్ లేదు డిష్వాషర్, ఓకేనా? చూడండి, అదే రెగ్యులర్ గా మీరు పెట్టుకోవాల్సింది. ఈ టాబ్లెట్ ఉంది కదా, ఇది టాబ్లెట్ ఎవ్రీ వాష్ ఒక టాబ్లెట్ యూస్ చేయాలి మేడం, ఓకేనా? ఇది ఫస్ట్ టైం మీకు ఏంటంటే ఫ్రీగా ఇస్తున్నాము, తర్వాత మీరు పర్చేస్ చేసుకోవాలి, ఓకేనా? ఇది టాప్ నెక్కి ప్రెస్ చేయాలి. ఆన్ ఆఫ్ బటన్ ఈ రౌండ్ ఉంది, టచ్ అంతే, ఒక్కసారి వదిలేసేది. ఆన్ అయిందా? మీరు ఎప్పుడు ఆన్ చేసినా సరే మిషన్ ఎక్కువగా ఉండిద్ది. ఈ ఎక్కువగా ఎందుకు యూస్ చేస్తామంటే, బాగా గట్టిగా ఉన్నాయి వెజల్స్, ఆయిల్గా ఉన్నాయి అనుకున్నప్పుడు ఆ ప్రోగ్రామ్ పెట్టుకోవాలి. ఈ ప్రోగ్రామ్ ఓకే అయింది. అప్పుడు డ్యూయల్ జోన్ ఉంది కదా, డ్యూయల్ జోన్ ఆన్ చేసుకోవాలి, స్టీమ్ ఆన్ చేసుకోవాలి, హై టెంపరేచర్ ఆన్ చేసుకోవాలి, ఎక్స్ట్రా డే ఆన్ చేసుకొని స్టార్ట్ చేయాలి. ఎక్కువ ఫుల్ 2 ప్లేట్లు 2 వైపులు ఉన్నాయి అనుకుంటే 3 అవర్స్ టైం. అది 3 అవర్స్ మేడం. 3 హైజీనిక్ రావాలి అంటే ఇట్లా ఏది పెట్టినా సరే డ్యూయల్ జోన్ ఆన్ చేసుకోవాలి, స్టీమ్ ఆన్ చేసుకోవాలి, హై టెంపరేచర్ ఆన్ చేసుకోవాలి, ఎక్స్ట్రా డే పెట్టుకొని స్టార్ట్ కొట్టేస్తే క్లియర్గా వస్తుంది, ఓకేనా? తర్వాత ఇంటెన్సివ్ చెప్పాను కదా మేడం, ఇంటెన్సివ్ మురికి ఎక్కువ బాగా గట్టి వెజల్స్ ఉన్నాయి అంటే ఇంటెన్సివ్ పెట్టుకోవాలి. ఇది డెలికేట్ అని ఉంది కదా, ఈ డెలికేట్ అంటే ఏంటంటే బాగా పింగాణి వస్తువులు ఎలా ఉంటాయి, అలాంటి టైంలో డ్యూయల్ జోన్ ఆన్ చేయకూడదు. డైరెక్ట్ పింగాణి పెట్టుకొని హై టెంపరేచర్ అంటే హై టెంపరేచర్ రాదు. చూడండి, స్టీమ్ స్టార్ట్, ఓన్లీ స్టీమ్ స్టార్ట్. రీఫ్రెష్ ఉంటాయి కదా, రీఫ్రెష్కి ఏంటంటే మనకి ఏదైనా సోదకాలు ఎన్ని వస్తే ఇల్లు మొత్తం కడుక్కుంటాం కదా సామాను, అలా
రీఫ్రెష్మెంట్ అనమాట. రీఫ్రెష్మెంట్ పెట్టినప్పుడు మామూలు సామాను ఆల్రెడీ చేసిన రిఫ్రెష్మెంట్ కోసం దానికి రిఫ్రెష్ ఎక్కువ ఆల్రెడీ తెలుసు. టర్బో ఇందాక చెప్పాం కదా స్టార్టింగ్ P1 ఉంది కదా, ఇది మా P1లో 1 2 3 4 ఇది ఏంటంటే డౌన్లోడ్ సైకిల్ వైఫై ఉంది మీ దాంట్లో. మీ మొబైల్ ద్వారా ఆపరేట్ చేసుకునేటప్పుడు కొత్త ఫీచర్స్ వస్తే ఇందులో డౌన్లోడ్ చేసుకోవచ్చు మీరు. మీ మొబైల్ ద్వారా ఇందులో పెట్టి వాడుకోవచ్చు మీరు. అందుకోసం ఈ డౌన్లోడ్ సైకిల్ అనమాట. ఓకేనా? మీరు సెట్ చేస్తారా ఇప్పుడు? దీనికి ఏం అవసరం లేదు, అసలు ఇది అవసరమే ఉంది. మొబైల్లోనే ఓన్లీ మొబైల్ ఆపరేట్ చేసుకోవాలంటే అది. ఇక్కడ ఏంటంటే ఇది మొబైల్ ఆపరేట్ చేయాలంటే 24/7 మిషన్ ఆన్ లోనే ఉండాలి. వన్స్ ఆఫ్ చేస్తే మళ్ళీ ఫస్ట్ నుంచి స్టార్ట్ చేసుకోవాలి. ఓకేనా? అందుకోసం ఇది లేదు. నాకు రిన్స్ 2 times జరగాలి అనుకుంటే టర్బో పెట్టుకొని ఇది ఉంది కదా, ఇది ఎక్కువని 3 seconds ఇలా ఒత్తి పట్టుకుంటే రిన్స్ అనేది 2 times బ్లింకింగ్ అయింది అనమాట. ఓన్లీ రిన్స్ 80 minutes ఓన్లీ రిన్స్ అనమాట. జాడీతానికి స్టార్ట్ అదొక ఆప్షన్. ఓకేనా? లేదు టర్బో 3 seconds ఇలా ఒత్తి పట్టుకుంటే దానికింద ఎక్స్ప్రెస్ అని పెట్టింది వాడు. ఎక్స్ప్రెస్ ఒక నిమిషం. ఇందాక 1 hour 48 minutes చూపించింది, 1 hour 20, ఒక 20 minutes తగ్గిద్ది అనమాట. డైరెక్ట్ మీకు డ్యూయల్ జోన్ కావాలంటే అది పెట్టుకుంటే ఇంకా కొంచెం పెరుగుతూ ఉంటుంది టైం. అలా ఏది పెట్టినా సరే మీరు కంపల్సరీగా క్లీన్ చేసుకోవాలి. ఇక్కడ చూడండి హాఫ్ లోడ్ అండి. ఇప్పుడు కొన్నిసార్లు ఎక్కువ ఉండవు, తక్కువే ఉంటాయి. టర్బో పెట్టుకొని నాకు హాఫ్ లోడ్ చాలు. ఇప్పుడు అది నిండకపోయినా కొంచెమే ఉన్నాయి అనుకోండి, ఎక్కువ ఉండవు. మాకు కూడా 2 lakhs ఉంటే మాత్రం ఫుల్ లోడ్ మేడం. లేదంటే ఒక ర్యాక్ పెట్టుకుంటే హాఫ్ లోడ్. అంటే కొన్ని పై దాంట్లో కొన్ని కింద దాంట్లో వేస్తాం కదా, అది ఫుల్ లోడ్ అయిపోయింది కదా. ఫుల్ లోడ్ లెక్కే. అంటే ప్లేట్ల పైన కొంచెమే అంట్లు ఉంటాయి, కానీ ప్లేట్ల పైన గిన్నెల కింద ఫుల్ లోడ్ కింద పెట్టాలి. ఏదైనా ఒక ర్యాక్ పెడితేనే మీకు చూపించాలి. హాఫ్ లోడ్ పెట్టాలి. ఇంకా 2 racks పెడితే కంపల్సరీ చూపించాలి. అది ఇక్కడ మిషన్ క్లీనింగ్ అనే ఆప్షన్ ఉంది మేడం. ఈ మిషన్ క్లీనింగ్ ఏంటంటే 1 month ఒకసారి లోపల స్మెల్ వస్తుందంటే ఇక్కడ వైట్ వెనిగర్ వేసేసి ఒక 250 ml అనమాట వేసేసుకొని దీని 3 seconds ఇలా హోల్డ్ చేసి పట్టుకుంటే మిషన్ ప్రోగ్రామ్ క్లీనింగ్ యాక్టివేట్ అయ్యింది అనమాట. అప్పుడు స్టార్ట్ చేస్తే మిషన్ క్లీన్ చేసుకుంటుంది. మంత్కి ఒకసారి డైలీ అయితే మాత్రం చేసుకోండి. ఆటో నొక్కాలి. ఆటో అవసరం లేదు, డైలీ నొక్కండి. టర్బో పెట్టుకోండి, టర్బో డ్యూయల్ జోన్ ఆన్ చేయండి. స్టీమ్ హై టెంపరేచర్ ఎక్స్ట్రా ఆటోమేటిక్ ఉంటుంది స్టార్ట్. డైలీ లేదు నాకు ఎక్స్ట్రా డ్రై అవుతుంది అనుకుంటే ఎక్స్ట్రా డ్రాప్ వేసుకొని స్టార్ట్. 1.5 hours పడుతుంది. ఎక్స్ట్రా డ్రై ఉంటే ఇంకా ఎక్స్ట్రా డ్రై ఉంటే 2 hours పడుతుంది. 2 hours పడుతుంది. అట్లా ఈ 2 hours నాకు కొంచెం ఫాస్ట్గా రావాలి అనుకుంటే హోల్డ్ చేసి పట్టుకుంటే 2 hours 1 hour 28 minutes వచ్చింది. అట్లా అది బిగించాక ఇంతేగా చేసుకోవడం. అంతే సింపుల్. గిన్నెలు పెట్టినా కానీ గిన్నెలు పెట్టినా కూడా అంతే సేమ్.